Hello viewers, welcome to the channel Vidya Views. This video is about information of slate pencils only. How many types of slate pencil stones we have, about their colors and about their shapes only. Nothing behind that. Always use made from natural stone only. So natural stone తో మేడ్ అయినవి యూజ్ చేయాలంటే మేబీ ఆర్టిఫిషియల్ స్టోన్తో కూడా చేస్తారేమో. సో దీన్ని మనం లోపల స్లేట్ పెన్సిల్స్ అవి ఎట్లా ఉన్నాయో అండ్ వీటి షేప్ ఎలా ఉందో వీటి కలర్ ఎట్లా ఉందో సో అవన్నీ చూద్దాం. సో ఇప్పుడు మనం దీన్ని తీద్దాం. అండ్ ప్యూర్ మిల్కీ వైట్లో ఉన్నాయి అన్నీ కూడాను. సో ఇవన్నీ కూడా సో వైట్ వన్స్ అండ్ ఇది వచ్చి కొంచెం కలర్ చేంజ్ ఉంది ఇక్కడ. అండ్ ఇవన్నీ కూడా వైట్ స్లేట్ పెన్సిల్స్. సో ఇవన్నీ కూడా ప్యూర్ మిల్కీ వైట్లోనే కనిపిస్తున్నాయి. సో ఇవన్నీ కూడా వైట్ స్లేట్ పెన్సిల్స్. బికాజ్ నేను వైట్ స్లేట్ పెన్సిల్స్ ఎందుకన్నానంటే సో నాకు ఈ మధ్య తెలిసింది స్లేట్ పెన్సిల్స్లో ఒక 5 వెరైటీస్ ఉన్నాయి ఇంచుమించు. అండ్ మనం వాటి షేప్ చూసి ఈవెన్ నమ్మలేం కూడా. సో నేను ఆ పిక్స్ కూడా దీంట్లో యాడ్ చేస్తాను. అండ్ మనకి తెలిసి అంటే మేబీ అందరికీ తెలిసి ఇదొక్కటే ఉంటుంది, ఎక్కువ ఇవే యూజ్ చేస్తారు కాబట్టి. బట్ ఇంకా 4 వెరైటీస్ ఉన్నాయి అండ్ వాటి షేప్స్ కూడా చూస్తే మనం ఆశ్చర్యపోతాం. సో వీటిని కూడా స్లేట్ పెన్సిల్స్ అంటారా అని చెప్పి. మేబీ స్లేట్ పెన్సిల్స్ కాదు, సో ఇది రాయడానికి పనికొస్తుంది కాబట్టి స్లేట్ మీద రాయడానికి తగ్గ షేప్ ఉంది కాబట్టి మనం దీన్ని స్లేట్ పెన్సిల్ అంటున్నాం. బట్ వాటి షేప్ అయితే ఇట్లా ఉండదు, వాటిని నాకోమోడ్స్ అంటారు. సో వాటి పిక్స్ కూడా నేను మీకు దీంట్లో యాడ్ చేస్తాను. సో ఇవైతే చూడడానికి ఫుల్ వైట్ ఉన్నాయి. బట్ చూద్దాం వాటర్లో వేసి చూద్దాం, మేబీ ఏమైనా కలర్ చేంజ్ అవుతుందో ఏమైనా. బికాజ్ రెడ్ కలర్ అండ్ వైట్ కలర్ టోటల్ 5 టైప్స్ ఆఫ్ అండ్ బ్లాక్ కలర్ టోటల్ 5 టైప్స్ ఆఫ్ మనకి స్లేట్ పెన్సిల్స్ ఉన్నాయి. సో ఈ స్లేట్ పెన్సిల్స్ అన్నీ కూడా నాకోమోడ్స్ అని చెప్పి అండ్ క్లే అండ్ స్టోన్స్ నుంచి తయారు చేస్తారు. టోటల్ 5 టైప్స్ ఆఫ్ స్లేట్ పెన్సిల్స్ వెరైటీస్ ఉన్నాయి. అండ్ రైట్ నాకు దొరికింది. సో రెడ్ కలర్. సో ఇక్కడ రెడ్ కలర్ ఉంది. సో ఇదొకటి మనం వాటర్లో వేద్దాం అండ్ మిల్కీ వన్ వేద్దాం అండ్ ఇంకొకటి అండ్ దిస్ వన్. సో మనం ఇట్లా ఒక 4 టైప్స్ తీసుకుని 4 కూడా వాటర్లో వేసి చూద్దాం. అండ్ ఈ సౌండ్ కూడా చాలా బాగుంది. అండ్ ఇది న్యాచురల్ స్టోన్ నుంచి. సో మీరు చూడండి అండ్ బబుల్స్ ఎట్లా వస్తున్నాయి, ఎట్లా పీల్చుకుంటుందో అది. సో వాటర్ అంతా కూడా పీల్చేసుకుంటుంది అది. సో ఇంకా వేద్దాం మనం.
మొత్తం అటు ఇటు తీరా. ఎందుకంటే వాటర్లో వేస్తున్నాను, మనకి స్లేట్ పెన్సిల్స్లో నేను చెప్పాను కదా మీకు వైట్ కలర్ అండ్ రెడ్ కలర్ 2 టైప్స్ ఆఫ్ స్లేట్ పెన్సిల్స్ ఉంటాయి. సో ఏ స్టోన్ నుంచి ఇది తయారైనా మనకు తెలియదు కదా, సో అందుకని నేను వాటర్లో వేస్తున్నాను. సో వాటర్లో వేస్తే మనకు దీని అసలు కలర్ తెలుస్తుంది. అండ్ చూద్దాం. అండ్ ఇది ఆల్రెడీ బాగా తెలిసింది, ఇది టోటల్ బ్లాక్ కలర్ వచ్చేసి చూడండి, ఇట్లా వేస్తేనే తెలుస్తుంది. నా డిఫరెన్స్ చూడండి మీరు ఇప్పుడు. సో వాటర్లో వేసిన తర్వాత అండ్ ఇది చూడండి, ఇది వైట్ కలర్లోనే ఉంది అండ్ ఇది ఏం కలర్ చేంజ్ అవ్వలేదు. అండ్ ఇది చూడండి లైట్ రెడ్ కలర్లో వస్తుంది. అండ్ నేను బయటికి తీస్తాను మీకు తెలుస్తుంది. ఇది వచ్చేసి రెడిష్ కలర్లో ఉంది. అండ్ వైట్ దాని పక్కన పెడితే మీకు తెలుస్తుంది, ఇది వచ్చి రెడిష్ కలర్లో ఉంది. సో కలర్ ఏంటంటే అంతగా కనిపించట్లేదు, బట్ ఇది లైట్ రెడ్ కలర్లో ఉంది, బాగా కనిపిస్తుంది. సో దీంట్లో పెడితే చూడండి, క్లీన్గా అబ్జర్వ్ చేస్తే వైట్ వన్స్, నెక్స్ట్ బ్లాక్ వన్ అండ్ నెక్స్ట్ రెడ్ కలర్. సో ఒకటే బాక్స్లో 3 టైప్స్ ఆఫ్ వెరైటీస్ ఉన్నాయంటే, సో 3 టైప్స్ ఆఫ్ స్టోన్స్తో చేశారనమాట. సో అన్ని స్లేట్ పెన్సిల్స్ ఒకే స్టోన్తో తయారవ్వాలని లేదు కదా, సో డిఫరెంట్ టైప్స్ ఆఫ్ వాళ్ళు స్టోన్స్తో తయారు చేస్తూ ఉంటారు అండ్ ప్యాకింగ్ చేస్తారు. సో మనకి ఈ బాక్స్లో 3 టైప్స్ ఆఫ్ వెరైటీస్ కనిపిస్తున్నాయి, వైట్ కలర్, బ్లాక్ కలర్ అండ్ రెడ్ కలర్. సో ఇంకా చాలా వెరైటీస్ ఉన్నాయి దీంట్లో. అండ్ ఆ షేప్స్ కూడా చూస్తే మనం ఆశ్చర్యపోతాం, అండ్ ఇట్లా కూడా ఉంటాయా అని చెప్పి. డైరెక్ట్ స్టోన్స్ అండ్ ఆబ్జెక్ట్స్ కూడా నేను ఇంక్లూడ్ చేస్తాను దీంట్లో. సో ఇవి కనిపించడం మాత్రం ప్యూర్ వైట్లో ఉన్నాయి. అండ్ ఇవి కూడా స్టార్టింగ్ అట్లా ప్యూర్ వైట్లోనే కనిపించాయి. ఇవి కూడా స్టార్టింగ్ ప్యూర్ వైట్లోనే కనిపించాయి, బట్ వాటర్లో వేసిన తర్వాత వీటి కలర్స్ అనేవి చేంజ్ అయ్యాయి. సో అందుకని వాటర్లో వేయాల్సి వచ్చింది. అండ్ తీసేద్దాం వాటర్లో నుంచి. సో మనం స్టార్టింగ్ చూసినప్పుడు అన్నీ కూడా ఇలా మిల్కీ వైట్లోనే ఉన్నాయి, బట్ వాటర్లో వేసిన తర్వాత అండ్ ఇది వచ్చి రెడ్ కలర్ వచ్చింది, అండ్ ఇది వచ్చి బ్లాక్ కలర్ వచ్చింది, ఇది వచ్చి సేమ్ మిల్కీ వైట్లోనే ఉంది, అండ్ ఇది కొంచెం సిమెంట్ కలర్లో ఉంది. సో దీన్ని బట్టి మనకు అర్థమవుతుంది. సో స్టోన్స్, మనం ఈ స్లేట్ పెన్సిల్స్ స్టోన్స్ అన్నీ ఒకటే స్టోన్ నుంచి మనకి తయారవుతుందని అనుకుంటాం యాక్చువల్లీ, బట్ డిఫరెంట్ టైప్స్ ఆఫ్ స్టోన్స్ నుంచి మనకి స్లేట్ పెన్సిల్స్ అనేవి సో తయారవుతాయి. అండ్ చూడండి రెడ్ కలర్, బ్లాక్ కలర్, వైట్ కలర్. సో మనకి ఒకటే బాక్స్లో 3 టైప్స్ ఆఫ్ స్టోన్స్ మనకి కనిపిస్తున్నాయి ఇక్కడ. సో వాటిని షేప్ అవుట్ చేసి ఇట్లా బాక్స్లో పెట్టి ఇస్తారు కదా. సో మీకు బాగా తెలుస్తుంది కదా ఇప్పుడు డిఫరెన్స్. అండ్ బ్రేక్ కూడా ఈజీగా అయిపోతుంది. అండ్ 1 ఫింగర్తో మనం ఇట్లాంటి బ్రేక్ అయిపోతుంది. అండ్ ఇది చూడండి, దీస్ ఆల్సో రెడ్ కలర్, ఇది కూడా రెడ్ కలర్. అండ్ ఈ వాటర్ తగిలే రెడ్ కలర్ వచ్చేసింది యాక్చువల్లీ.
ఈజీగా వస్తుందేమో చూద్దాం. ఇది కూడా ఇది ఇంకా ఈజీగా వచ్చేస్తుంది. సో ఇంకా దీంట్లో 5 టైప్స్ ఆఫ్ వెరైటీస్ ఉన్నాయన్నా కదా. సో ఇప్పుడు ఆ 5 టైప్స్ ఆఫ్ వెరైటీస్ మనం చూద్దాం. సో ఫస్ట్ వెరైటీ వైట్ వన్. సో టోటల్ దీంట్లో ఎన్ని టైప్స్ ఆఫ్ వెరైటీస్ ఉన్నాయి, స్టోన్స్ అనేవి ఎన్ని టైప్స్ ఆఫ్ ఉన్నాయి. సో 5 టైప్స్ ఆఫ్ స్టోన్స్. ఆ 5 టైప్స్ ఆఫ్ స్టోన్స్ మనం పిక్స్ చూద్దాం ఇప్పుడు. సో చూస్తున్నారు కదా, ఈ స్టోన్స్ నుంచి మనకి స్లేట్ పెన్సిల్స్ అనేవి తయారవుతాయి. అండ్ ఇవి వచ్చి బ్లాక్ కలర్లో ఉన్నాయి. అండ్ ఇది వచ్చి వైట్ కలర్. సో వైట్ కలర్ అండ్ బ్లాక్ కలర్. అండ్ నెక్స్ట్ ఇవి వచ్చేసి రోస్టెడ్ వన్స్. రిమైనింగ్ టూ వచ్చి స్లేట్ బార్స్, వైట్ అండ్ రెడ్ కలర్ స్లేట్ బార్స్. ఎట్లయితే స్లేట్ పెన్సిల్స్ ఉంటాయి, కొంచెం పెద్దగా బార్స్ ఉంటాయి అంతే. దిస్ ఈజ్ ఎ స్మాల్ ఇన్ఫర్మేషన్ అబౌట్ స్లేట్ పెన్సిల్స్, నథింగ్ గ్రేటర్ దెన్ దట్. అండ్ ఫర్ ఎ కామన్ నాలెడ్జ్ పర్పస్, నథింగ్ బిహైండ్ దట్. సో డోంట్ టేక్ ఇట్ సీరియస్, just for knowledge purpose only. Thank you for